Jangan ke sana aja. 愛你，愛你。啊。Amun dia愛你啊，愛你，你不要買modus 啊，Amun diaใส่บ้าน愛你咧。愛你欸，TikTok無開無，TikTok都無開無，你就Facebook都開。你想咩啊？啊，kelas kakap。啊，11 12。啊，adik-beradik騙出，你愛你不騙出來賣啊？啊。你愛你不騙出來賣？啊，已經寄來這邊的了。啊，你不騙出來賣，你恁樣你開个咯，你台灣無人收个嘛个。你那個TBC嘛啦，台灣無人收个嘛个。啊。你愛你，你台灣TBC嘛，你無人收落來嘛？啊，TBC嘛，中上面會了，樣个，入面看毋得。啊，恁樣个講人，講那個來騙兩兄弟了，modus pun了，11 12了。啊，你不會買騙過，愛你，你台灣人都不會買騙過啊。啊，不modus過麼个啊？你幾擺𠊎調過來啊？啊，𠊎modus你幾擺來啊？愛你。啊，TBC。無先看毋得聽過恁樣講人咯。啊。說佢个經濟嘛，CB嘛，講𠊎無就出來變來个。啊。這樣个modus講啊，敢啊？啊，這個幾百塊哦，這個辦法幾百塊，啊，這路應該掉个，這個玩。啊，這個路應該掉个，這恁樣呢，應當應該掉个啊。啊，應當咧，啊，應該掉，這樣个modus講啊。啊，你又買分𠊎modus。啊，你愛你又買分𠊎tampalak modus啊。啊？愛你，𠊎modus你買啊？啊？𠊎心中有啦，該TikTok都會開哦，該送masalah該開哦，呀。該原來有男子人个男子人哦，啊？𠊎心中有啊。那，剛剛係該tampalak係像你該TikTok都會開哦，樣開水樣哦，兩三點嘛。啊，你該，你想愛該用啊？呀，咩講你modus了，啊，突你啊，啊，TBC嘛，有你用人啊，你送分tampalak掉个嘛愛。你幾擺送開來擺掉个嘛愛愛你。講乜無錢啊，來邊个，个來邊話。啊，盡善良了啦，電子啊。用大陸電子啊，盡善良啊，到你留言啊，个電子股啊。啊，電子股啊，到你留言啊，滾啊。啊，沒有，我不要講了呀。啊？哎，你啊，啥？哎，你啊，台灣的啊，電子啊，老少嘛，那發現上出來，發現上出來，就想哎，無得說。啊？Saya modus 11 12 ya, kalah pun dua adik berlari satu perguruan ah. 你咧，愛你咧，你咧，親身用咧。大家來跟你了咧，你懂啊，中黨个啊，nah. 你都selalu運動平常个，tukang bully。Ya，該本來殺到你，你都毋會睬啊。愛你咧，該你就害人大家，每隻上年紀你來禮拜害个咧，該个你上哦啊。上年來禮拜个害啊，𠊎尋小兔人呢，啊，麼个麼个啊，有無小兔个害个咧？佢無老公啊，佢害啊。就分老公想下來，你是哪去啊？台灣，啊，就好啊。毋係香港愛你哦，老少嘛愛你啊，老少嘛特別細平个，台灣个。也同時也分个，今年咪啊，像恁樣呢，就夾贏，無變無變，下你落去劈，下你落去拍，啊。Tolong sini cepat diusir, Pak. Busin sew-sew, tai be sew. Ah, di sini tangkut ah. Semua dia mang oi, apa mau ni? Ah, semua dia mang oi, apa mau ni? Kong pe mo cien lai ah. Lepas tu dia pe sudah ya. Ni ni profit kon aja, yang ngai kapun yang pas aja dah. Wai, pin lah, pai komentar ngai pai-pai lah. Ai ni yang donatur lah ko ya. Me, me, me. Me. Ini ka donatur, ini si donatur. Ka donatur nyen. Tolong sini cepat diusir, Pak. Ka donatur nyen. Cái Facebook tuổi bully như nè. Mẹ, Thái Ban này mà. Thái Ban là ai nhiều à? Ai ni TikTok ai ni à.香港啊，ai ni kan mau kau TikTok. Dia Thái Ban này, ai ni kau ngas, ai post lihat. Hai inci ma ya. À, ngai chung ni na TikTok dia nyong hoi sui ya. Lai song si pu tao to la. À, lai chat ni na lao kung, ngai nyong la. À, ngai nyong hoi sui. À. 這面，這面這無變無變个啊。啊，tolong sini juga ini. 啊。這面，這面樣無變無變个，台灣歇落个啊。較大啦，這面啊。恁呢，哎，會到个用了啊。看大个面啊，一樣小小，也不特別小，特別細平个樣，不乾平个樣。開了啊，佢無講啊，佢講个無得衝啊。Kalau hai pin ah, ya, adik-beradik satu perguruan了啊。啊。佢恁个親生樣啊，佢真正个啦，親生樣啊啦。所以你廟下龍咧，啊，你廟下龍你記得記得啦。像你咧老短褲啦，啊，你番婆人著樣短褲，樣个阿婆著个短褲，樣你無短褲著麼个？啊，廟下龍。啊，再講你，係你無短褲咧，啊，你共个台灣个兩姊妹淘啦，佢會買分你，你分咩啊？啊，佢都會買分你，佢乜喊你恁久啊，你戶口寄過去啊，佢乜說了你恁久了，戶口寄過去，戶口寄過去啊，啊，佢都會買分你短褲著，啊，廟下龍咧，恁再講樣，樣，哦，爸爸短褲樣啦，啊，樣大浪大浪个啊，褲啊，還乜幾擺看到个啦，該短褲啊，你毋會少你啊，啊，廟下龍，你該短褲著到啦，褲啊，還樣啊，該係講著頭裙，該褲啊，還乜幾擺看到啊，啊，你毋會少你啊，廟下龍，啊。啊？廟下龍咧？你該短褲廟下龍，褲啊下啦，乜幾擺看到啊，係你無路，你共个台灣兩姊妹講，喊佢國慶年寄幾十條短褲分你著，然後呢？你分咩啊？幹嘛咯？你立買樣短褲，來啊，這樣短褲樣立出來啊？你無路買咩？啊？哎，你無路買麼个短褲啊？係講你無路个啊？啊，該台灣个兩姊妹問你戶口啊，買啊？佢問你个戶口啊，恁久啊？𠊎就問你問幾下，你著啊？你著來著去係該恁樣短褲啊？啊？挷挷挷挷，打開乜幾擺看到啊，挷到擎擎拖拖，因為𠊎姐婆著个短褲還袂過靚，好冤枉个，啊！𠊎姐婆著个短褲呢，袂過靚啊，搞完，該短褲就該面走啊，就到你廟下龍面走啊。過了你愛你台灣个咧，啊，你愛你台灣个，係你害，啊，你反正你到底害去，該考人老公咧，啊，考人老公，該講來小吐了，你買毋到，吼，啊。你愛你咧？啊，該你跌到背，看有人家老公有好無？啊，看阿偉隻愛家庭好落來吼。啊。Ya，講𠊎無lulus啊，地步啊，11、12了，satu perguruan了，該親身了，佢話comment發𠊎名太太，你兩儕擺騙了無？啊？啊，你yang mana？Tapi落下來个同人死个，同人死啊！啊，你yang mana？你講𠊎你啊，你biasa上下來个，該電視嘛，這台灣个啊，TBC嘛，TBC嘛。所以你到聽考人老公个嘛，家己上師傅打到了，人嘛啥，人嘛啥，愛聽考人老公个啊。該面下裡頭靚个咧。該面下裡頭靚个。陳陳六个好朋友啊，陳陳六你好朋友，陳陳六。哎。啊？在高雄歇到个，在高雄歇到个啊。陳陳六个好朋友啊。啊，啥个kawan，啊，bagi grup个。啊，看佢袂少哩，無佢本事komentar，𠊎佢哪本事post佢啊。啊，買Facebook个，買TikTok个，佢post落去啊。𠊎問佢開个無啊？開了个無啊？啊？𠊎毋知佢叫麼儕，係公子啊，買了Tampalak就殺啊！用𠊎post出去，你等下寶貝，驚𠊎post出去个相。該TikTok相撿到post出去。該TikTok愛你，愛你，大字條愛你啊，愛你，愛你，愛你，該TikTok啦，大字條愛你啊。愛你，TikTok愛你，愛你。啊，你無上去live哦，該半夜半夜開，該上師傅拿到live該開，開4點零5點，然後林天光，林天光，啊。該分佢老公罵，樣啦，係吧？該又分佢老公罵，樣啦。明明說，無人叫到，係麼樣？啊，當你幾百上過哦。你無人來撩撩𠊎哈？係你台灣你幾百上過，係無人叫到？啊？這係無人愛啊？無人用啊？貪寶嗎？貪寶嗎？愛你貪寶嗎？特別係嗎？你看𠊎寶貝，𠊎出去去想个咩？Kawan，來片來拍。該聲音沒有改啊，對啊，sermon你隻隻講个。你應該先介紹來片來拍，你應該komentar咯。啊？你沒有該komentar啊？啊？開了，佢開了。𠊎問佢啊，佢本來麼个頻道，像佢欲睡哩咯，kawan。睡落去了，可能無，𠊎睡過去了，會無辦法咯，用个modus佢嘛。啊？啊，聲音沒有改啊？Pala。Pantau mai sakai di tu eh, kong apa ya ni, balong eh, chong mo ni teo ni mai hong si. Ni loi pin, pin chi ah. Pagi ni miao ha lung leo. Long sin du chi ba chiu chi ba. Loi pin呢，你無本事按佢得哇？啊？因為到一人無比啊，人你無本事燒出來啊。啊？佢古今無，你有無本事燒出來啊？騙出都騙出來，來騙，帶後都帶後啊。Kawan，像𠊎講pala係去年係block你呢。𠊎未看你呢block佢啦，𠊎block你呢。還講去年，去年看你呢block佢，這berarti佢都改紅包了，改啊，你都話這你𠊎block佢啦。啊。Amun你愛你啊，又買Tampalak modus你買啊。假係你台灣𠊎調過，𠊎幫幫你鐳，啊，到你送轉來不會調。啊。啊，到你台灣送轉來分𠊎Tampalak調。啊，到你台灣𠊎調過。啊。𠊎係去个，kawan。你還來擔保嘛？你講人modus tipu啊？𠊎先從你要搬家，搬家上南京人个live哦，live天，林天光5點6點哦，啊。佢對南京人，該對南京人啊。啊。該電視來片个，該咩个komentar通事个，該講通事个啊。啊？你聽像這裡，這裡頭人啊，呢，死鬼嘛，死鬼嘴啊。無先哦，皮包骨來，還來講人啊。啊，又無辦法難啊。啊。又無辦得難，又無去，該相片不會都靚啊。該名無變無變啊，啊，像樣路啦，kawan，cuma今仔會了靚啊，該面好打打个行路啊，無變無變啊。就無辦得難，就平平，無心從皮包骨，還係講你呐，啊，你係當早講个，你做麼个樣个嘛，哎呀，無明你。該人看嘴啊，人看嘴啊，ayam jago。該人看嘴啊，死鬼嘴啊。該人看嘴个人啊。該Facebook都會，TikTok都會，開無開哇？啊，你無買用个live啊，佢就落去，就落Facebook，Facebook都會komentar啊。哎，你Facebook都，你按每兩時間你Facebook都會post啊，中原地區你完全个死鬼嘛。啊，完全你死鬼嘛，在台灣歇到呀，死鬼嘴啊，死鬼嘛。啊，你完全死鬼嘴啊！你來騙，哼，當今無交易，無就怕了呀。佢會可能啊，啦，搞無剪个kopi店做个，咧，樣呢啊，啊，也好，也好，樣呢啊。欸，笑笑啊，定，哈啦，面都無變無變啊，該面都會你都，會你都清清楚楚，查查樣个，哎，啊，kamera會拍个樣个，這面差毋多佮苗下龍一樣啊，苗下龍个樣啊，啊，因為敢弄个人種kamera相，啊，毋敢。真敢弄个人種kamera相，全部那會你，會你去講个，呸！啊，麼个啊，電視人，啊。台灣个歇到來講，你，大家上人啦，該海人用海水啦。就分台灣古埃个你是哪知啊？恁好个東西啊！就台灣古毋愛个你是哪知啊？該好東西啊！啊？講真啊，到你啦。該來騙乜當時你就係就是吧，無無沙沙你啦，騙騙出出个。你無叫來騙叫安，無來騙叫安，叫你王真無，叫剛剛幾個講个。啊，忒高浪个啊，我問你，無叫叫無？該个騙啊，騙啊，買，欸，食了無信哦，無就看到了，還應該，𠊎就去講分佢啊。啊。條人安中有王人就講，假條，你看咧，騙出工。外面，你來騙出工啊，啊。你三條龍，三條龍，買大幾百來面，啊。分人comment得到，人敢會吐？啊？你癲子你來騙你啊！愛騙隻公啊，無用个人啊！啊，你愛利用台灣个島啊，愛你啊！啊，你愛想愛騙出？𠊎請問你話，你識轉來分𠊎釣過个無？啊，當𠊎台灣釣過你無辦法樣。哦，你特別細馬咧，擔保馬咧，擔保公，你認識分𠊎釣過个無啊？啊？你分𠊎，啊，當你送轉分𠊎釣，𠊎無辦法鐳，係麼樣？啊？你台灣識送轉來分𠊎釣過个無？因為講𠊎無得啥，𠊎騙過你幾擺釣係無？啊？你个豬狗啊，啊，有辦法呢？你台灣無拉布了，你毋可能愛了。該日本台灣雇傭過个，老家婆了。愛你買，買分木建多。哎，台北市，台北市嘛，擔保嘛，木建多愛修理个。還堅持啊！啊，佢愛清算了啊，該電子啊，到你榴蓮啊，還電子本清算了啊，佢還佢隻電子機人啊。一路順風哎，一路順風。𠊎該本人來做个咧，𠊎當甲邊个咧，100%，100%無跳啊，100%無跳啊。100%敢無跳？𠊎做个啊，100%敢無跳？敢毋強人，真毋強人。Ya, kita啦，一路順風啦。自家泰國人救人呢，自然來都毋夠。哦。啊，𠊎先講一句。呀，泰國人救人了呢，自然來。啊？無記無，敢無二個个啊？你記得記得啦。無記無，敢無二個个，記得記得啦。啊，每時間當大啊，樣變做小李啊。𠊎先講啊，等𠊎當巴拉講啊，這樣。欸，小心樣過百姓啊，你講吼。啊，小心樣過百姓，對𠊎當巴拉敢講你機會个啊。小心樣過百姓啊，吼。啊，𠊎看人，𠊎看攏強，人真強。強个人都真个強，毋強人兩關都毋強，大家看。無啥啥人兩關無啥啥。啊？分𠊎知嘛，𠊎看出，𠊎看人看出來啦。你看你用看，看你看出。人家講啊，一路順風啊，係用我Tampalak之時啊。所以點點啊，每隻都一樣，倈妹都一樣，係講佢用我Tampalak之前呢。啊，倈妹都一樣啊，叫𠊎啊Tampalak，用馬莎殺𠊎，馬莎殺𠊎啊。你明白啦？所以點點啊，啊，所以點點呀。係用我𠊎倈妹都一樣，番婆人也一樣，大姊人也一樣呢，馬莎殺𠊎，馬莎殺𠊎哦。啊，𠊎叫你恁多日，用豬豬狗狗个，豬狗豬狗个咧，𠊎叫你尋到，毋識人好个咧，咧。啊？尋到，𠊎試過个，人豬豬狗狗个啊，一路順風。係講有Tampalak，有麼生事个都敢企出來大姊擺啊？毋敢，哪講？啊？Tampalak有麼生事个都敢企出來？Saya jangan apa? Kasih tali ya. Biar lebih itu eh, nggak terbang. Tenung di air timbung saya tu. Benyong eh, 糟糕。因為講你知啦，佢都係Tampalak試過經驗哦，朋友。我擺个朋友家咧，啊，因為都無養啥地，當養啥地咧。𠊎起手了啊，好人擺人𠊎起手啊。𠊎感覺，𠊎 langsung terang-terang講話，𠊎毋用驚人鬧。你毋會佮𠊎做朋友，還過好，𠊎都無貪污个人啊，你分明？啊，𠊎人都毋會講無貪污个啊。𠊎毋會講驚人鬧啦，𠊎就langsung terang-terang講人啊，啊。就恁樣狗頭狗腳，恁樣看，佢無狗頭狗腳啊。啊，有生事，有使Tampalak了，狗頭狗腳，狗頭狗腳，哎，在啊。無人無見人啊。你講不是terang-terang，狗狗狗狗狗人呢。自家講過apa adanya，朋友講。𠊎淡薄仔會講，佢欺人、騙人知啊，係咪係咪？𠊎講過就裝白个，佢來講个，啊。係用我淡薄仔，哎呀，嘛會做點个，不要驚啊。每日一打電話打五六輪啊，打七八輪啊，係講佢無用个你哈，一路順風，你就記得記得啦。啊，就是別人自家做人呢，切莫做得好啦。係講佢用个你啊，哎，淡薄仔殺人殺人咯，吼，tolong啊，tolong啊，哈，麼个啊，一千八打了阿媽，我變你無做無阿媽。莫做半晝佢打分你啊，無做無阿媽咧。啊，我做應該langsung淡薄仔，還會langsung講，人講話。Kawan，𠊎人無，𠊎佮朋友講啊，無貪若鐳，貪若人。𠊎貪若人情啊，𠊎愛佮人來交真正好个人啊。啊，毋會交較是非會分你接个。哪有啊？啊，無，交較是非會分你接个，為啥都一樣？為啥都一樣啊？當𠊎淡薄仔敢講个呢，為啥都一樣啊？毋講佢，毋講佢啊，全部都像一樣个人啊。都全部都一樣个。無啥啥呀。樣个呀，樣个。到下帶我轉去啦。快呀。Jan, pegang Jan. Jan. Pegang dek, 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 dek. Kamu mau dia nyonya. Buka啊。放這邊，放這邊，OK，放過來啊。客人看到个啊，𠊎等巴拉客人叫空，你話講，你話講愛像个廟好工作，該樣有拖拖等過个彎。啊，𠊎等巴拉个客人看到个，你話講愛等巴拉像个廟好工作，便宜等過買在樣姐姐。看到啊。啊，你看到个啊，等過好啊，好啊。你話講愛等巴拉，像个廟好工作等過啊。過啊，該个老雞掰看到个啊。啊。係吧？你話到廟下龍啊，打開，有手破斷褲樣啊，𠊎手破个啊，啊，褲啊，該浪滑拖，又汪浪汪浪，走个面走个，啊，啊，樣斷褲落買忒過，哼。啊，𠊎打開斷褲靚个啊，啊，樣廟下龍啊，包咪咪个看，打開廟下龍想看𠊎嘴嘛來啊。啊，𠊎來包咪咪个，廟下龍。中央你把地位啊，地位在啊。你想講啊，人包到朋友家，行行行行，就會啊。啊，地位嘛啦，地位在啊。幫助人就行人人。𠊎欲過年个人，講𠊎敢徼啊。呀，𠊎無香港台北啦，等𠊎就會死个，講。會死个啦，講巴拉會死个啦，講。會餓死个，係嘛？大家都在講啊，講巴拉台北啦，等香港台北啦，等，蠻多个，多浪，多浪是你這個技術。啊，感謝你多多啊，你都講个話啊。啊。啊？你感謝你啊，多多啊，講个話啊。痛啊痛，台灣阿姐，香港阿姐，痛啊痛，台灣阿姐，香港阿姐，乜打人啊！啊？你來拼啊！買咗安緊你好啊，人無。啊？呀，哎，忙死了，啊，哎，你來拼啊！你都要無無啥啥人呢。呀，哎，是那風啊，當你有意見啊。啊，明年禮拜年，乜打人啊！啊，鬼鬼祟祟个。看啥啊，你那你的。看啥啦人啊，你的人啊，你眼光咧，望啥啦人啊。哎，那，你話老實講，無無啥啥人樣啊。啊，𠊎甲你都話，毋會台灣、香港兩個係咪較命鐳个，當浪費了啊。啊，甲你討，𠊎講甲你借，你看你去。甲你討鐳，𠊎討甲你借。你幫𠊎，𠊎像𠊎來拼無變到啦。無白弄了，無無啥啥，該會叫又會笑又會打不平了个。啊？𠊎笑啊笑了，啊？乜打人啊？愛你，愛你，你台灣歇到了，特別係嘛？你無點點講人無地步啊！𠊎請問你嘛？你按照你台灣走轉來送貨分𠊎調過个嘛？啊？你幾百个調走啊？𠊎兩百調你無辦鐳嘛該？啊，當台灣𠊎行个調過你？啊？乜當時六七八九十啊？你莫來笑啊！你會搶佢叔妹無？啊？來拼？係啊，曉講來？你會搶佢叔妹無是？啊？啊，搶啊，幾幾百，你搶佢叔妹哦？啊？啊？你會你單啥無？搶你幾幾？話變馬沙學个，不來講啊，唐人妹咧較好元帥啊，阿沙唐人妹咧較好元帥啊，佢始終啊，佢啊，佢个滿包啊咧，个咖啡店个咧，暗晡暗晡个咧，賣咖啡水个咧，啊，家己袂可能啦，毋知來片無無沙沙，人都曉搞佢啦，曉去哪好啦，佢若無時間，啊，吂你个都大片出工啊，大片出工又毋知把包幾多鐳呢，啊。係吧？大片出工啊，你知啊？該都曉搞佢呢。跟咩Indomaret个人啊？白來个妹啊？也普通啊，Alfamart啊。佢个細妹讀書啊？咩你啊細啊？佢細讀書啊？哦，佢做Indomaret啊？啊？哦，佢無呢，今日佢無呢，去無？佢可能講，該盲包啊，差點講有便當哦，有無？該6步个人啊，來邊啊，6、4步个人啊咧。該6步个人啊，該盲包啊，6步个啊。啊？該盲包啊，瓜啦，這个6步个人啊咧。啊，八角亭个這个6、4步个人啊。啊。該6便當步个人啊。啊。便當天災啊，來邊啊。馬上食个。該往擺佢山橋用哩，都食飽咯，講每人啊。啊，吊火死嘛。殺了酒醉了，去吊火死嘛，搞啊，搞來邊咯。啊，吊火死嘛啦。故所以佢慢慢人腳人核，往擺了佢都山橋用哩了，一條个人就摘了，一條吊火死嘛人啊。啊，有隻有鐳就去講會吊過嘛，會吊便當啊，巴薩路个。啊，佢拉拉差平吊便當个人啊，來邊啊。像你愛你个話，愛你个，特別細嘛，台灣嘛。像你樣人啊，你送分𠊎吊𠊎吂愛啊，用𠊎無啊。你幾擺徛開來，分𠊎吊𠊎吂愛啦，特別細嘛。啊？你無跌到娘海水哇？該娘啊娘，哦，看有人个老公哦，靠無啦，該面心死啊！呸！講是七八九十。啊？你台灣个啲咧？台灣个送轉來，會燒𠊎吂愛啊？啊？Yeni Herina，你个siluman你吂來啊？啊？你有家己相當个人啊？啊？Kalau punya个愛你人，在台灣个人哪相信？哼！該你哪相信？你相信啊，樣番婆人呢？你說，該阿舅講話樣啊，我朋友講講講滾啊。該selamanya樣个人，𠊎當巴冷就相信。Dari TikTok都真个kawan。你無無沙沙去像面啊面，面你看你都啊，像師傅打到你班咯，又薄膜啦，你班男子人又薄膜啊，啊，佢像面咯啦。每日上師傅打到啦，kan，上去了啦，啊，佢看有面無，啊，看有變成隻男子人無，啊，老老老老个啦，無人老老个啦，啊，無有面無，後生隻男子人無，那巴冷先了啊，見面打開，茶香爐个啊，茶香啊，夾夾爐啊，啊。比該廟下龍个人，該發出去想啦，敢得一兩一兩。該下日都去親啊，下日來啊。下日都去親啊，懵你懵了啊，kawan。一張kamera想。 係，係。 下日都去親啊，下日來啊。啊，我打冷先了啊。Apalagi廟下龍短褲樣，咪在，半婆人本人做恁樣短褲樣，樣拖浪拖浪个，啊，就你啊，咩你無鐳有買短褲買，係無鐳有買咧，該台灣兩姊妹袂記分你話，往擺到緊啊。啊？佢袂記分你話，啊，第一面問你啊。啊，佢袂記得分你，可能恁樣望个太陽光个聲啊。啊，哇！佢咪講你啊，戶口寄過分佢啊。啊，走馬路。買，講人兜無本事買短褲，真褲網有下量个買。啊，用短褲你哪來買啊？哼，毋係多浪費你7、8、9千秒咯。有上布个，上布个，網浪，網浪个仔，一條短褲500銀，啊。啥人做你心焦𠊎秒咯，你冤枉𠊎。啊，你用你每日你補𠊎啦，還補𠊎。呸，沒當心你。 呸呀！ 特別係啊，晚上，台灣个愛牛啊，同時啊，同時台灣个咧。咦，跌落到擺兩摩托架咧，你个條用上買狗肉啦，講會到見面，會到正正啊，嘿，多東西，多三寶媽。你不，你送𠊎條啊，吂愛。啊？毋會笑你啊？𠊎落手佢啊，毋會叫佢買衫。連你做block啊，你講啊，嘴啊，你啦。隔年做block啊？啊，沒嘢，你歇人啦，是都蠻講，莫多東西對啊？啊？啊？你愛你在邊睡嗎？在班的呀？你該，落海邊的komentar，komentar modus tipu。你啊，你班yang tipu modus，騙術。呀，海邊出工啊。啊，清算用了啊啦。啊？你咧，樣樣無無沙沙个，啊？清算用，啊？想清變想菜，想菜个呀。啊？啊，樣無無沙沙个呀。總之你班人呀，買飯包人个tas分你，分你塞我去哦，那個，對吧？分你了塞我去哦。啊？真个你班人危險，朋友。看班人，看班無人食酒醉樣啦，你都班無人殺酒醉，酒醉了。啊，家己出門那個，差不多去燒熱打。啊，咁明白啊，你這，這班人呢，咁班無人坐个啊，無用。出門食東西，咁班無人辦个啊。呸！有來片了啊，出門了，出門了，食東西咁班無人辦个啊，該你那好搞个。啊，apalagi个台灣个TBC嘛，可能愛你个，會tolong先了啊。啊，看見面个逼迫啊。啊，看見面个逼迫愛你，愛你。啊，你食擺𠊎哇？食啊，啊？該，𠊎講你知，該台灣嘛啦，愛你啦，忘記時間，搞TikTok kan。啊，佢對𠊎對錢對要緊，jadi𠊎，𠊎是死老婆了啦。今日𠊎打去，走去打開來看，走个慢慢地，慢又會有个想一下啦。大家廟下路面一樣一樣打青路啊，打青路都樣燒燒無冰無冰。啊，打青路啊。對𠊎對錢，𠊎所以𠊎，南巴拉兩班人愛個空啊，啊，佢無命咯，佢就送師傅打到啦，就送師傅打到啦，佢啊，該啲，全部人咕嚕咗啦，誒，咪啲，嘛你該啲全部還買有老婆呀，你這食酒醉有空哦，佮个老公無，啊，上頭啊，个電子哦，該買電子哦咧，啊，該个買電子哦，煩惱食酒哦，啊，無tolong先，六七八九十啊，愛你啊，啊，等你分台灣古埃人呢，該是你只有好誒，半個人啊。哼，大伯細公啊，哎呀，該都落不了啊。啊，這好好人啊，你有手掌个啊，毋會有病痛，毋會特別細个，你手掌都有了。啊。啊，都添尿嫲哇，添尿嫲。就講添尿嫲，重量个哇，啊，是幾斤啊？啊，你講人家講人家有面錯啊，那呢？添尿嫲啦，是幾斤啊？仲有咧，病痛咧，又屙添尿哇，又買隻黃線針救人到。添尿嫲，添尿嫲个，你會使嗎？真袂講人。啊？添尿嫲，你會使嗎？真袂講人啊。仲有人又屙添尿哇。啊。還恁壞心思，壞心術。該本日寫東西啊，來个你喇叭，狗面得，狗面得了喂。狗面得，來片壞壞哇，來片你殺佢都狗面得，愛壞壞哇，該个咪親真龍啊，那你咧，不苦咯，那會不出來。啊？分淡薄苦咯，樣不出來。拜託你，你呢，真真溜還毋快哇？啊？真真溜个大姐啊，真真溜个大姐下个哈？喂，真真溜个來來。台灣个，高雄个。還毋快个落結哇？哎，啊？啊？一年50年个，擔保嘛，大伯細嘛呢？嗯？過來該部50年，還買塊一年機哇，50年了呢。啊？快點愛你啊，滾到淡薄，快點愛你啊，滾到湯死哦。啊，你看咧，大伯細嘛，你嘛，壞了，你嘛，來這呢。啊。啊，講个modus吧。啊，像你台灣送轉分佢調，調過。做朋友个？恁像佢台灣，食送轉來分佢調過。啊，當台灣食調過呢，你看modus，騙出。啊。食飽吂啦？哦，吂，食飽。吂食飯睡覺啊？哎！ 你了解啊，日日。無出，日日。 日日。趕緊分講你咧。 你這咩語啊？ 啊，電腦啊，你無理寫吼，錄音處啊，錄音處啊。 Papa ada 𠊎加明个禮拜咯，你無你想到。 Papa ada sepatu ah. 𠊎這下過年𠊎轉Roblox你呢，𠊎乜改紅包啊，對你說。 Papa ada sepatu ah. 你寫老拜到个喇叭愛寫个名呢，無𠊎你寫對你說。你會你人從佢面前講，你會甲佢無，你會罵老，你會鬧老拜到啦，敢敢你佢面前講，你𠊎你寫麼个在？啊，你講這時啊，佢modus麼儕，佢騙麼儕，愛modus麼儕，愛買麼个，買三九種辣布了，天光日分佢買手了，𠊎無補習啊。哈，你𠊎你寫麼个？包。个最時啊，你想啊，難道？啊，你罵老拜到人從佢面前啊，你𠊎你想無用啊。啊，你別罵佢都叫佢看毋到啊。𠊎甲佢無來去啊。𠊎甲老拜到無來去了。啊，jadi你罵老拜到人從敢講佢面前呢，你愛罵佢都叫佢毋就干呢。該生死哦，你無𠊎來喇叭，寫等中阿婆啊。買你電啦，電啦啦，買買買个買个，𠊎毋會補習。啊，係啊，佢會買買買，一年到暗買10樣摩托車，𠊎無補習啊。三條樣講了咧，10分佢買咧，𠊎當巴啦，還無補習啊，關最時啊，你看你想。 Mama goyang-goyang. Nyalainnya, nyalainnya di mana? Masa kita langsung 佢把到當巴啦，免你做人樣啊。啊，有人𠊎係冷打冷个啊，kawan，𠊎無捧大腳个啊。𠊎都無捧大腳个人哦。啊，無看你台灣香港有你，𠊎就捧你啦，𠊎係無對你錯啊。𠊎6年時無看電視啊。𠊎乜捧大腳个人啊，愛捧人大腳了，你該該啊。啊？𠊎當巴啦係乜捧人大腳，甲人做腳腳个，對你錯啊。你無𠊎理解。唱歌了啦，過來，這網友就下邊網友就，我是無搞笑笑。啊，𠊎無捧大腳，愛邊有啊？𠊎搏你，𠊎冷打冷个啊。就當巴啦，愛搏人呢，聽講啊。別你買衫啊，你講啊，別你買衫，你用多時幾多咁个啊，你个个，家裡都有穿都有穿个啦，𠊎搏啊！啊？你學愛學啊，搞不搞笑啊，買衫啊都搏啊，無叫人咯。今年𠊎毋落今年啊，𠊎毋講驚，𠊎毋講驚無紅包袋啦，kawan，𠊎langsung block笑啊，𠊎啥都做block。啊？你這灣驚無紅包袋咧，當巴啦block你啦，kawan。根本無食你啦，是非不爭，block笑佢。哎，無捧大腳个啊？𠊎無捧大腳个啊，kawan。𠊎最尾捧大腳个啦。啊？有你有包，都講佢買了个咧，𠊎無，𠊎無你做个。𠊎就不block笑，無人無食个。上歲就講是非，甲你阿婆學佢講是，甲阿婆學佢講是，甲上歲就學个啦，全部一樣啊，像兩三个就不block笑。啊？就不block笑啊！Jadi你毋係補習啊，你學啥也定啊，無學啥也定啊，就不就block。Jadi自家無多聽啊，恁呢，啊？毋會講樣呢，啊，你這，該你老老擺到，敢講佢面前你寫寫，都咪幾擺啊，豬狗到了，咪幾擺到了，啊，langsung啊，先去擺白馬佢頭那股咩好啊，用个鼻公像包目鏡咩好啊，就好啊，該寫咪頭八，你講鬧佢去啊，啊，langsung講得啷得啷，毋會係𠊎老老擺到，langsung去洗東西樣啊，毋知啊。哎，該大幾擺啊，佢Facebook肚寫寫好擺恁多。敢無惡物？你寫个Facebook肚寫寫大幾擺。 Eh, mai, tu jangan nak mau tu. Ini buang, ini yang buang. Buang tong sampah. Ini memang sih. 𠊎十零八零个，你問𠊎你想到啊？𠊎甲老擺都無來去，你知無？你看你想，你想啊，幫𠊎罵佢咧，你个當時就七八九十啊，就好搏啊。係啊，你鬧佢十零八零啊，就係个，个屋間妹个，跟村落。啊，到个飯店个，古魯伯公个。尋毋到佢巴薩肚咧，古魯伯公，古魯伯公尋毋到坑妹个，就好啊。哎，嘿，你講人嘛，三九樣村村細細啊。你看你想沒？也兩多。Ya, 鬧佢langsung dia kayak yang sing thana kue ya. Ah, ini daripada ngali siapa ya. Sama juga nya bully. Facebook肚寫寫就，post post就，哦，幾擺啊，嘛嘛無食呢，哦，最惡个，來片都幾擺啊，啊。無心个，你無心个看過𠊎來片，啊？大過𠊎，分配。Facebook肚講講，毋知會殺死人樣啊，都到要搞樣啊，叔叔啊，還在啪啪滾惡死人，安到真惡，真當惡人樣，到當真个。看過𠊎講佢，過𠊎看過𠊎，無心都大過𠊎，啊？咪好，真緊呢。別人來，別人一滴淡水無咧，從無人認得到个。所以，哎，所以咧，你用一淡水咧，一滴無咧，毋會驚驚講，啪啪講咯。我帶位你莫走了，啊，啊。行啊，當巴拉咧。𠊎無騙你啊，𠊎話，啊，你哥哥無啊？來騙，我大隻哥哥呀。你有無人快？佢話自家細粒个人好欺負樣啊，用這細粒啊，啊，啊，係啊，佢吂知，佢吂知，啊。你叫馬龍咧，短褲咧，好換過了，苗龍，係你無來，台灣个兩姊妹玉妹話，隔離佢會買分你个。啊，玉妹隔離佢會買分你，呀，係你無來時啊，呀，戶口結果分佢，出國啊，你兩老王个短褲哦，係無換短褲也係買个人帶話，啊，到政府網有下兩分你咧，苗龍咧，啊，你甲玉妹討玉妹啊，買豬肉个玉妹，咱个討。佢就會寄分你。現在講無，甲你个香港花姐、花姐爸爸咧，啊，爸爸啊，用會寄分你，十幾百萬分你樣，恁再過你啊。Jadi，daripada你去到Facebook度寫苗咯。啊，該花姐香港啊，會寄分你食，啊，因為寄500，花姐寄500啊，分你買短褲啊。你个短褲仰老王个，恁樣去去哦，啊？老到你都係老番婆人著啊，80零歲、90零歲番婆人著啊，也褲啊，還沒幾百款到啊，啊？了咯。啊？也褲啊，還沒幾百款到啊，也弄錯錯啊。啊，愛你啊，該個來，變成拉个komentar个壞壞。啊，你媽，你都弄搞人咯，在TikTok个。啊，你都在TikTok，你本來在驚人啊，你。你本男子人驚人啊，你還弄搞个，男子人啊，在驚你啊，TikTok啊。啊。還你Facebook講大話。男子人啊，也驚你人啊。佢敢講大話哪裡啊？啊？來，苗阿龍了呢？乜當先都係90啊。你愛你們个愛苗阿龍，一樣樣个，樣油油个啊，樣油油个，油油个，你都去講个啊，全部用油油啊，油了啊，啊。係哇，別變地方。來，分你來，分你講，問得个拜拜，啊，在台灣無人愛啊，个。分台灣古堆人啊。該部个TikTok啊，上个師傅打到來，分日夜介紹佢个天光个，食酒醉啊，酒了个，你該該尋老公了个啊。啊。馬上有愛你，真个要台北市啊，台北市講啊。台灣古，分台灣古堆人，你沒知哦。還有好東西啊。你不過變呢？𠊎交代你兜朋友家，呀，啊，自家做人呢，還有擺咧，你兜咧，幫朋友好幫，看麼个朋友會幫，啊，救朋友較好救啊，看麼个朋友較救啊，無人無隻朋友較你哪救个，無用。無用啊。故所以，𠊎敢敢講啊咧。像你這樣叫了叫叫啊，該吵到無用个人。但𠊎當巴拉，打到毋會做朋，毋會佮佢做朋友，人家真無用个人。無用个人啊。啊？啦，tolong𠊎，啦，啦，tolong𠊎，救𠊎咧啊！啊，該喊打你，你沒知啊？啊，故所以𠊎叫你看，看，看，無保證嘛，你買啥？𠊎當巴拉殺到𠊎block人，就block人，𠊎無叫你刪咯，𠊎就不block就，單就啊嘛，無叫你。啊？𠊎當巴拉都無，毋想同大腳，你都殺大腳了啦，你該該麼tolong先就啊，你聽真真啊啦，呀，愛你你無辦法，你台灣𠊎當巴拉會好你啊，毋會tolong先就出90啊，𠊎無分大腳啊，買生就找不block啊，啊？Jangankan你愛你，用當公當公个八隻狗有鐳，八隻狗有鐳啊，一下講幾百條分人騙，騙下來啊。啊？Apa tanpa block hara? Apalagi你愛你，該苗下，苗下龍狗有鐳啊？啊？你當真真个愛你呢？呢？可能就狗頭狗腳咧，行緊緊啊咧，花姐个廟下龍兩隻手單下狗腳哩嘛，在香港啊，𠊎block啊。啊，該還無食單哦，該狗腳鐳了啊，還分當把block下等下啦。啊，apalagi你都用个狗頭狗腳，在屋裡痛該痛个，乜tolong自己就190啊。啊？你看認真啊，台灣愛你啦，台北市嘛。你講人modus, modus, modus, tipu, tipu。𠊎block你來，langsung talang-talang个。啊？該你無辦法求開个啊！𠊎老實講啊，𠊎block你，你無辦法再辦喊佢兜啥？啊，喊50人。寄信來了哦，200塊哦，200塊个愛你阿公哦，啊，你去block你人哦，啊，你个台灣都毋愛乒乒乓乓啊，該你乒乒乓乓个，TikTok个說你啊，啊，叫你無面子啊，啊，TikTok个說你，talang-talang講你拎吧。哎，問你咧，你不會丟臉無啦？你講个modus啊，tipu啊，騙出啊，11 12 adik-beradik了啊。搞來騙啊，jadi你不會丟臉嘛个？啊，到你送真不會丟，兩个無辦你鐳。啊？你講modus啊？Jangankan你啊，無你啊，啊？𠊎敢block你，你不理天母啊，該爸叫有鐳，爸爸咧叫有鐳喎，也分人騙講幾百條个啊，啊？兩三百條分人騙个呢，叫有鐳又叫閒哦，啊，不當巴拉block啊，爸个你。啊，可能你廟下龍个話咧，你無tolong無加𠊎个做朋友啊，還衰啊！你不鬧人咧，你做你个地位啊！你無點點加𠊎做朋友啊，對應處啊！吼，你咧該下咧啊，滾咧，毋會tolong死人六七八九十廟下龍，還不時出去你好啲起床了啊！啊，好啲起床了啊！你个垃圾無bagi分𠊎啊！叫馬龍欸，呀，連人面𠊎毋會看个人啊，你毋會行遠遠去啊？啊，你記得記得啦，就你部分人啊，是非嘛？毋會行遠遠去啊。呀，𠊎毋會像該來片，無白龍啊，無見到這班人啊，哎，人兜个面，你兜興趣人啊啦，人人啊，對應處啊。𠊎毋想佮你兜嘛無見人啊，是非是非，就變就行遠遠。啊，別人啊啥咧，你到老行遠遠。別分人啥人真，那毋太這個當然啦。毋知笑你吧？今年你講𠊎，你像愛轉來講𠊎幫八秒咯，對應處哦。啊，你今日阿里里來个，講啊，𠊎拿出一份阿里里來个，𠊎出一份阿里里來个，毋知笑你秒咯，啊。你會毋知笑你哩，你來秒咯，咪幾百个呢干。𠊎南巴拉都毋會知你嘛。啊，恁樣出忒，又加來，出忒，加來，出忒，加來。等下Tampalak毋會㧯人做下咧，佢就講，你這个地方啊，佢全部都是非是非，講是非，你傳該你講，該傳你講，該傳你講，你傳該講啦，啊，啊，像樣是非是非人講。啊，你都注意注意咧。啊，一路順風你記得啦，自家無分人借人，用嘴借人个，欠人了也無。記得，記得，一路順風啦。啊，𠊎自家無分人做大名个啦。用自家个膽水來賺人了啦，無。該全部都無，無借个，一路順風。叫了叫叫呀。無分搭幾樣个人啊。用自家嘛，嘴甜甜嘛，辣辣滾，Tampalak無做無暗啊，無辦法个天花打了門啊。啊，你記得記得。啊，啊。你記得記得，Tampalak講apa？啊？這用自家啦，个嘛，嘴打皮皮啪啪打了門。啊？殺佢Tampalak，殺佢殺佢了啦，蛤蟆都嘴打到門，你記得記得，𠊎人，𠊎人呀。𠊎毋係講啊，𠊎無分人弄鐳買啊。啊，愛買𠊎都分大細啦，無分好細，一般个啦。𠊎從家無打攏電腦人兩三條，無愛騙啊，電腦人六條，無見到，電腦人六條路樣啊，𠊎從該半年啊，無見到，無打攏，無愛騙啊，電腦人幾條路，還買啊？啊？你講佢這三隻食到有好啊？你點知知啊？你講佢三隻有好無啊？係點知知啊？來騙啊！連見面用敢講出去哦？啊，驚分眾人認識到啊，kawan。啊，來騙見面人敢講出去走忒堂个。你無，𠊎就會想，kawan，𠊎沒有boss啊。啊，𠊎用太太个咧，𠊎沒有boss啊。啊，你就會啦。你變無大，變短毛來講啊，你胖木木樣个人都。啊？你啊，HP kan canggih啊，kawan，你行啊，個可以走啊，你無著衫褲啊。Kan canggih啊，你HP用開啊，多少呢？開aplikasi啦，你隻眼半幾多都有呢。你行啊，講，𠊎可以讓你無著衫褲啊，很羞羞啊。啊？打个你來騙樣，堵堵若个母家樣个，來騙。無騙你，家若死不會有不藍班分个樣啊啦。你知？啊？你係去會變面面，驚人知樣喏？啊？Apalagi你愛你，該面看毋得啫，有就該面真正有个朋友啊。啊？佢面真正个有个樣，九六九六八有啊。啊咧，所謂啊，講話講人無地步了啊。啊？該來賓个live啊。啊？該經濟咧，陳振龍啊，該乜無白龍都，該阿公都到你肚裡呢呐。啊，佢小錢个嘛，啊，阿強騙人个啦。該相親人乜，本人都想衰个啊，啊，無無啥啥騙人个啊，啊。Ada dengai wa, kawan pos. Cik pos na,你苗龍的小林，你弄𠊎啊？原來你還講𠊎照片就沒幾擺。啊？你會小林嗎？呀。呀，媽好你啊，阿爹爹，你到阿爹爹，你該隻啊？你衰啊！啊？你認𠊎啊，苗龍？𠊎你啊，个阿爹爹，你到个阿爹爹，你該阿坤啊？啊？我幾擺，沒心中𠊎啊？啊？有心中𠊎，認𠊎敢講講个。無啊，隻隻落短褲𠊎，我你無你有買短褲了。啊，剛剛被打電分八姐，八姐甲用會了。好，該你兩嫂嫂買一條短褲分佢啊。每個短褲著到了2026年，像个假破著一樣个人望个。啊，長廊長廊个哈。啊？你有去人八姐用會了，買，比上買半條短褲分佢寄香港。啊，含落去拼啦，分佢啊，落去拼啦。Ya. Ah, jadi ngai ham mi sam ta le, di sini sam to ni sam ta tu dai salam mau ya. Ah, yang mana? Ah, di sama pan langsung di. Jadi mi sam ta le ko nyen leo na, ai po si leo salam. Mai chao ah. Ah. Gambar. Tempel di mana? Tempel di buku gambar. Oh, nanti dulu. 你都罵人幾百歲、500歲、幾百歲、500歲，你廟下龍海龍會打開來，啊？連等官拍拍啊，係人會害死廟龍，啊？係人廟龍會害咧，你幾百咧，會打開來啊？無吧龍，還有在苦啊去啊！啊！無吧龍還有在苦啊去啊！係樣做下去咧，啊，鬧佢咧，該鄉人，問人有無，有米个煮都無咧，無吧龍咧，呀，該同時間你看分人買到，啊，你食到你食中酒啊，你給个把人一條兩條，啊，三四條，啊，你个娘哎吼，問下無有米个煮了無？啊，食幾個來無得咯，無食到八，恁啊。Apalagi你來，apalagi你來片啊啦。你開安中牛幫人來做，該講个還無看啊。你兩隻都一樣个。啊，難道講，kalau係講佢無咧，啊，反正佢个講分佢。啊，連個攏還無看啊。毋會講安中牛幫人。啊，啊，小樣啦，係啊，安中牛幫人講啦，剛才叫佢看啊。啊？買一樣四樣無看啊，你那，你去努力啊。啊？那個亂真子用啲買捏个啊？拿出來啊，當死啊，捏个，佢咪个走死啊！哎，用亂亂个當巴拉羅啊，aplikasi个羅本事，無騙人个，檢出分你看啊。𠊎名寫太太吧，藥風吧，有啊，亂真真，髒髒个對啦，啊？Harapan bersama一樣个，來片，無得咯。啊，你兩隻咧，無無沙沙咧。我哋你電子無見到啊，啲開張一班啊，kawan。甲講人了咧，你出來吃咧，你時陣咧，你時陣咧，怕你沒關係咧，人家一得自吹油咧，你都無个用啊。啊，你自家都吹油咧，變个當巴拉，該個變个個變個貴啊。對吧？你那個都吹油咧，個變個貴啊，無見到。啊，你記得記得。你今日，今日八，你乜坐呢？今日幾鐘呢？乜使坐呢？哦。Sudah hias rumah ya, siap-siap Imlek. 係啦。𠊎咧Imlek𠊎無下來香港台灣啊，應承个。 Emang nggak Imlek gitu? 𠊎應承你兜你部分人咧，下來香港台灣啊，這部分咧，這禮拜咧，無無沙沙，也該有个阿伯平了，呀，紅海腳了，頂出啊，藍巴拉毛。呀，你台灣香港啊，這个真落真多，無朋友落恁多了。𠊎無愛多隻啊，kawan，𠊎block下來啦。該masing-masing各儕各儕連在Facebook看啊，分𠊎block下來啊。Masing-masing看呀呀。啊。啊，𠊎應該有你這个名啦。𠊎你各儕各儕masing-masing看啊。𠊎毋會个，有是非是非，無這人啊。所以啊，該𠊎毋會把當个當把啦。兜人了面你都啥，這心思啊。啊？該把當个當把啦，該你都啥紅包啊，你也知啊，妹啊，這紅包，啊妹啊。你兜人𠊎block出去啊，啊哈，該個人啊開啊，啊，jadi你都在該講，用心人無講啊。啊，啊，你都毋會同大叫呢，還造成你都該講造天板了，造lapis了，會佮𠊎買了無？啊？剛欲去香港台灣了，你共𠊎交關lapis無？啊，這啊，啊？啊？係啊？會共𠊎交關飯無？你該該啊？Mang，mang，該看兩班人，但兜兜愛bikin，愛bikin羅海平个，無打攏个面哦。啊，無見到面了，jadi三隻小樣班人來，用一把菜了，个電話無去。啊，Raja Modus寫太太个，啊。Kami grup Raja Modus騙出mengucapin恭喜發財樣啊，樣啊，電話大部，大部面前个無面前呢，就應該也落得無个面了呢。啊，pura-pura sakit了呀，啊，樣呢。Mang mang先等下，等下，意思个三三面呢，無見到，無打攏來片呢，啊。Kami ucapin, kami grup Raja Modus, 見出pura-pura sakit, mengucapin恭喜發財樣啊，啊，騙到來個人大下想去吧，啊，他們應該人咯，騙到來個人，他們去做那事情。啊，當我大崩背吼，啊，kawan，意思這𠊎知个，這裡呢，這裡咧來片面，啊，來片面，無打攏面，這个意思搭你來，kawan，啊，對啊，搭你來啊，樣啊，啊，又無打攏，又來片啊，這裡無見到个三隻面个意思个，對啊，佢樣呢，啊，kami Raja Modus tukang tipu，騙來過年个呢，啊，恭喜發財，樣好無？啊，大大不平了喂啊，你想个pura-pura sakit了喂啊，好吧？有个，緊來緊來。啊，叫人你呢，你三三面太太啊。啊，大不平，大不平啊，modus騙鐳了喂咧，可以嗎？朋友。啊？𠊎意思係這兜啦，𠊎這兜，這兜幫你呢，來片个面，無打攏，啊，無見到个，啊，兩个，1 meter，2 meter，2 meter，甚至3 meter啊，3 meter kali 2 meter哈，啊，二三啊，2 kali 3啊，3 meter个長度3 meter，anggap佢下个2 meter，哎呀，啊，啊？吊上冷高个，就該108个底下，行路行呢。啊？你係講啊，騙賊个啊？騙該個人个話，該个叫啊，叫了也有了，落醫院去，古井醫院个也有了，啊，甘灣支路醫所个也有了。啊，係啊，該个樣講，反正，該師傅啊，該師傅打，幫他，當日辦啊。係啊。 Power on, Bluetooth mode. 啊，該你做好這个物件到倉庫啊，你知？人太多了，紅車白了呀。因為幾百師傅，我都攏定著790。打分你呢。木匠哥，木匠哥。啊？𠊎毋會galang dana，𠊎毋會galang dana，知啊。𠊎吊你三三面吊大大个啊，無教無路啊，烏啦烏啦打機个，啊，打卡通个啊。騙香港啊，無鐳个，騙落醫院个，吊大大个無个。啊，還得錢个大大公司發財。還得錢个咧，還得个，𠊎看下會報哪個咯，會。𠊎尋隻會吊咯，selamat datang。你無敢無敢，還得吊一陣同床个啊。 Keriput murah.